104번, 가자. 105번, 106번 손님을 상 지금 치우고 있습니다. 104, 105, 106을 상 지금 왜 치우고 있습니다. 낚였어? 107번 들어오세요. 107번. 감사합니다. 감자전 대박이야. 와우. 가자. 여긴 같다. 오, 깔끔스. 오빠 이것 봐. 깔끔하다 여기. 오, 세면대가 여기 있네. 오, 테라스도 있어, 오빠. 어? 테라스도 있어. 와우. 와, 진짜 좋아. 오빠 바다 뷰잖아. 바다 뷰잖아. 하조대 해수욕장. 하조대로 갈 거야? 와, 진짜 뜨겁다. 방파제 옆에서 저긴가 보다. 저기서 스노클링 포인트래. 저 돌 있는 데 있잖아. 일단 자리를 찾아보자. 앞쪽에 있나? 수영조 해봐. 큰 거 온다, 큰 거 온다. 한 마리만 보시면 돼요. 한 마리 볼까? 그래? 포장하실 거예요? 예, 포장은 상관없고요. 23만 6천 원 나오시네요. 네. 이거로 드려요? 네. 맛있겠다.
결혼하고서 먹어도 되게 하더라. 딱 먹을 때, 아, 진짜 이게 있어요. 날씨 진짜 더워. 장난 아니야. 아, 흰 색깔 티 2개 갖고 왔어? 무지개 색이 됐어. 흉이야. 흉이야. 자리가 있겠죠? 오, 자리 많은데. 안녕하세요. 감사합니다. 반찬이 엄청 많이 나오네. 깔끔하다. 되게 짭짤한데? 엄청 깔끔해. 이게 살인가 봐. 뭐야? 왜? 살이 엄청 맛있는 거. 어? 그냥 입 딱 닿으니까 아니 없어져 그냥. 스르륵 이런 느낌? 여기 동네 되게 귀엽다. 와 귀여워. 장독대. 여기 되게 아기자기하네. 와 어디로 가야 돼? 응. 슈퍼 마을 슈퍼도 있어. 이게 서클 포인트 여기다. 어 여기다. 응. 우와 오빠 잘 찾았다. 헉, 재밌을 것 같아. 와 오리발도 쳤어 저 사람들은. 사람 별로 없네. 애기들이 많네. 저시. 문에 젖었는데. 기억을 못해.
장사하는 거 맞지? 소세지 진짜 두꺼워. 어? 소세지가 진짜 두꺼워.